음, 일단 영상을 처음 만드는 건 아니죠. 두 번째긴 한데 처음도 뭐 언박싱이라고 하기도 좀 그렇고 그냥 무언가에 쫓겨서 만들긴 했는데 그 이후로 아마 6개월 정도 지났을 거예요. 이게 두 번째 영상이긴 한데 처음에 만든 거는 만들어 놓고 공개도 안 했으니까 아마 모르는 사람이 더 많을 거고, 이거는 일단 편집 없이 그대로 올릴 겁니다. 음, 처음 나도 유튜브를 해야 되겠다라는 생각을 한 건 당연히 그쵸, 돈이 목적이었고, 그리고 지금 단순히 유럽 가서 한번 축구 봐야지 하고 온 워킹홀리데이가 지금 벌써 5년이라는 시간이 지났어요. 근데 외국 생활을 5년 동안 하면서 제가 하고 싶은 걸 하는 게 아니라 그냥 제가 할 수 있는 걸 하고 있거든요. 근데 그 만족도가 그렇게 높진 않고, 그러면서 뭔가 재밌는 걸 찾고 싶으니까 뭐가 재밌을까 하다가 돈도 되고 재미도 있다는 유튜브를 시작을 하기로 마음을 먹은 지는 벌써 한 2년 정도 된 것 같은데, 항상 미루고 있다가 이제 작년부터 엄청나게 신발을 사면서 나도 언박싱이라는 걸 해봐야 되겠다, 나도 신발 유튜버가 돼야지, 이런 생각을 했는데, 지금 솔직히 이 동영상을 만들면서 제가 어디를 계속 카메라를 못 쳐다보겠어요. 되게 어색해서. 아무튼 그렇게 시작해서 막 거의 한 2년 동안 신발에 쏟아부은 돈이 어마어마하죠. 근데 이렇게 막연하게 사고 언박싱을 안 하고 지나면 또 이미 신발이라는 게 다 그때그때 언박싱을 해줘야지 손님이란다. 사람들이 봐주고, 그리고 그걸로 돈도 벌 수 있고, 그렇게 되는 건데, 이렇게 하면은 언박싱은 솔직히 하나만 하고, 그냥 이렇게 할 거면 제가 실착을 하고 이 신발이 좋다 안 좋다, 이거는 구매를 해야 된다 말아야 된다, 얘는 리셀을 해도 괜찮겠다, 이 정도는 저도 말을 할 수 있을 것 같아서 일단은 지금 영상을 찍고 있고, 아마 무편집으로 한 5분 정도에서 10분 정도를 찍고는 싶은데 모르겠어요. 일단은 자, 정말 왜 찍냐? 제가 지금 정말 많은 고민을 하고 있어요. 한국을 돌아갈지 아니면 이 독일에서 계속 살게 될지. 아이고, 왜 내복 같냐? 참 이쁜 옷인데 너무 큰 걸 샀더니 얘가 파여 있어서 내복 같네요. 아무튼 이런 것처럼 그냥 재미가 너무 없어요, 요즘에. 뭔가 재밌게 살고 싶은 게 제 삶의 목표였는데